아 지꺼랑 지수 니꺼 먹어 지수 지수이가 지금 니치꺼 뺏어갔어 애놈아 니치꺼야 지수이가 욕심이 많아요 야 인마 그래도 니꺼 아닌데 그걸 왜 먹어 어 니치꺼데 니치꺼 착하다 니치꺼 착하다 오늘 니 큰거 뭐 먹어 지치야 왜 뺏겼어 응 그렇지 물고 갔어 니꺼야 먹어 먹어 엄청 큰거 대형견용 주문했어요 으악 지금 장난이구만 으악 날씨 죽인다 진짜 열었는데 물고 가 아아 잠깐만 조금만 더러워져 일로와 리치 물어 와 물어 와 아 나씨 내가 가긴 만드네 진짜 이치야 뺏겼어 아니 왜 욕심을 부려 연아 조 조 이치 두어봐 조 야 그건 매튜꺼잖아 조 야 캣닙 아 니가 캣닙을 왜다먹고 있어 쎈 비쌈 그렇지만 그렇지만 헤нут 아 생각 벜 그런 람 응 아 이거 라인 음료 듣고있어요 잠이 뭐 하는거지? 그냥 먹게라 한 번 더 먹을래 다음 영상에서 만나요.